안 나와. 안 나와. 이거 진짜 맞아. 딱 이 정도면 하고 제일 나나? 이거 지금 안녕하세요. 안녕하세요. 남궁민수. 그 가슴살 양이 없는 거 쪽쪽 빨아서 줬어요. 빨아준 거냐 그거? 아니야. 무슨 소감이 어때요? 그 산이 45번째 부수는 거냐고? 44번 아니야? 40번이나 했다고 했던 게 우리는 이제 놀랬어. 가면은 그 새로운 그게 있는 것 같아. 그지. 뭔가 아무리 근데 난 진짜 그냥 혼자서 밑에서 뭘 해야 될까? 나 앞에서 이거 제스처를 해주셔가지고 보이나? 형 여기 하는 게 어때? 애매하다. 여기 하는 게 어때? 일로 와. 분들이 슬로건 이거 이벤트. 슬로건 들고 그 일루전 할 때. 그래서 이거 할때 뭔지 알지? 알지 알지. 그 우리가 일자로 서서 저는 약간 안개를 펴야 생각을 했거든요. 저는 약간 맞아. 그래서 그래서 나 이거 부모밖에 안 먹어. 입마가 좋. 빨리 꺼 안돼 아니 그 큰일 나. 한국 팬분들은 왜 먹는지 몰라. 맞아. 이 맥주 이거 맞아. 아야. 네. 더 안돼. 이건 사람축이라고 그 정도면. 요즘에 S 잘하는데. 나 후식기 한번 가보고 싶어. 근데 보통 뺏어 먹었잖아. 앉아봐. 그분들 나갈까요? 그래. 내 생에 진짜 쓰리. 난 걱정해. 나 윙이 무서워. 블루홀 같은 그 타봤어. 너가 선택할 수 있어. 그럼 우리 여기서 약속하자. 아니, 너 혼자 가라. 너 혼자 가. 너 내일 외계인이 왔는데. 우리 둘이 했으니. 둘이 제일 주제를 많이 던지잖아. 맞아. 재밌긴 해. 공연한 거 서울에 가면 했지만 진짜 이러고 많은 추억이 많았어가지고 되게 뭔가 매일 무대를 할